ކުޅިވަރުގެ ހިތްގައިމު ވެށި އޭދަފުށީގަ ކުރިއަށް ގެންދިޔަ އޭދަފުށި ކަޕް 2024 ނިމިގެން މިދިޔައީ. މުބާރާތުގެ ޗެމްޕިއަންކަން މިހޯދީ ވެލާ ސްޕޯޓްސް ކްލަބް. ވެލާ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ފައިނަލްގަ ތަންކޮޅެއް ތަފާތު ބޮޑު ނަތީޖާއަކުން. 5-1ން ފައިނަލް މެޗް އިރުމަތި އެފްސީއާ ވާދަކޮށް ކާމިޔާބު ކުރި. ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފް ފަށާގެން ވަރަށް އަވަހަށް ދެ ލަނޑުގެ ލީޑެއް ނެގި. އަދި ދެވަނަ ހާފްގަ ހަމަ ފަށާގެން އަވަހަށް 2 މިނިޓެއް ހާއިރު ތެރޭގަ އަނެއް އިތުރު ދެ ގޯލް ޖަހާ ލީޑު ފުޅާކުރި. ފުރަތަމަ ހާފް ނިމުނީ 2-1ން ކުރީގަ އޮވެގެން. ޖުމްލަ ނަތީޖާ 5-1. މެޗުގަ ވެލާ ސްޕޯޓްސް ކްލަބުން ޖެހި ފަސް ލަނޑުގެ ތެރެއިން ފުރަތަމަ ހަތަރު ލަނޑު ކާމިޔާބު ކުރީ މުހައްމަދު ފާތިރު ފާއްޓޭގެ ތެރެއިން ފުރަތަމަ ލަނޑަކީ ޕެނަލްޓީއަކުން ކާމިޔާބު ކުރި ލަނޑެއް. ވެލާގެ ފަހު ލަނޑު ސައްޓު ކާމިޔާބު ކޮށްދިނީ. އަނެއްކޮޅުން އިރުމަތި އެފްސީގެ ހަމައެކަނި ލަނޑު މެޗުގެ ފުރަތަމަ ހާފްގެ ނިމެނިކޮށް އެންމެ ފަހު ވަގުތުގެ ތެރޭގަ ދުރުން ކާމިޔާބު ކުރި ރީތި ގޯލަކުން ކާމިޔާބު ކޮށްދިނީ އައްޒާމް އަބްދުﷲ. އަދި މުބާރާތުގެ އެކި ވަނަތަކަށް ބަލާއިރުގަ މުބާރާތުގެ އެންމެ ޝަރަފްވެރި ކުޅުންތެރިޔަކަށް، އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ވެގެން މިދިޔައީ މުހައްމަދު ފާތިރު ފާއްޓޭ. މުބާރާތުގެ ރަން ބޫޓު ހޯދީ އޭނާ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދީ އޭނާ. އަދި ހަމައެއާއެކީގަ މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް މުހައްމަދު ފާތިރު ފާއްޓޭ. އެހެން ވަނަތަކަށް ބަލާއިރުގަ މުބާރާތުގެ އެންމެ މޮޅު ޒުވާން ކުޅުންތެރިޔަކީ ވެލާ ސްޕޯޓްސް ކްލަބްގެ ޖައުޝަން. އަދި މުބާރާތުގެ އެންމެ މޮޅު ގޯލް ކީޕަރަކީ އިރުމަތީގެ ގޯލް ކީޕަރ އަބްދުލް ސަދާދު. މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަކީ ވެލާގެ ކޯޗް އަޙްމަދު ނިޔާޒް. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަކަށް މިހޮވުނީ އެންމެ ފަހުގެ ޗެމްޕިއަން ހުސްތޮނގު. މި މުބާރާތް ކާމިޔާބު މުބާރާތެއްގެ ގޮތުގަ ނިމިގެން މިދިޔަ ފަސް ޓީމް ވާދަކުރި މުބާރާތެއް މި. މި ކުޅިވަރުގެ ހިތްގައިމު މާހައުލު، ހިތްގައިމު ވެށިން އަނެއްކާވެސް އެހެން ފަހަރަކުން ބައްދަލުވުމުގެ އުންމީދުގަ ވަކިވެލާ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް ވެލާ ސްޕޯޓްސް ކްލަބް. ވަރަށް ބޮޑަށް މަރުހަބާ ވެލާ ސްޕޯޓްސް ކްލަބް.